상대방을 설득하는 비결. 데일 카네기의 12가지 명언. 1. 논쟁에서 이기는 유일한 방법은 그것을 피하는 것뿐이다. 2. 상대의 의견을 존중하고 그의 잘못을 지적하지 말라. 3. 잘못을 했을 때는 빨리 그리고 분명하게 그것을 인정하라. 4. 우호적으로 시작하라. 5. 상대가 기꺼이 내라고 답할 수 있게 만들어라. 6. 나보다 상대가 더 많이 이야기하게 하라. 7. 상대가 스스로 생각해냈다고 느끼게 하라. 8. 상대의 입장에서 사물을 보려고 진심으로 노력하라. 9. 상대의 생각과 욕구에 공감하라. 10. 상대의 고상한 동기에 호소하라. 11. 당신의 생각을 극적으로 표현하라. 12. 도전 의식을 불러일으켜라.